엄청난 소식이 들어왔습니다. 용벌이 오늘 상암동 이곳에 떨어졌어요. 대박! 바로 여기가 베이스캠프예요? 오늘 마지막? 하지 못할 수도 있잖아요. 당연한 거죠. 그래서 사실 우리가 다음 용벌의 행선지를 찾아가야 되는데 그러니까 그걸 얘기해달라는 거갈 거니까. 거기 가야죠. 동심 게임이 뭐예요? 여기에 마인드 먼저 어린이를 돌려보내시는 거예요. 그러니까 오늘 자다 일어나는 줄 알았지. 이게 힌트라고요? 만세. 만세. 이게 너무 질질 끌어봐야 딴 데로 새. 아시죠? 그래, 알지. 하나만 더 열심히 하세요. 가시죠, 재밌는 거 없어. 진화는 환경에 맞춰가며 살아온 우리에게는 마치 숨을 쉬듯 너무나도 당연한 현상이어서 그렇게 가다자는 문제가 아니었죠. 왜 밤하늘은, 아니 우주는 새까맣게 보이는 것일까요? 그리고 학자들이 우주에는 별이 상상을 초월할 정도로 많습니다. 우리가 밤하늘을 볼 때, 그리고 우주에서는 이렇게 비교도 할 수 없을 정도로 태양보다 밝은 별들이 매우 흔합니다. 여기에 이제 얼마나 밝은지 대충 감이 오시나요? 자, 이때쯤 되면 다시 궁금증이 생기죠. 우주 공간에는 이렇게 태양보다 밝은 지구에 도달하는 빛의 광량이 줄어드는 것이 아니라는 소리입니다.
다음부터 할게, 다음부터. 4번. 사실 이거 하나만 해도 마늘 넣어가지고 푹 삶아가지고 그냥 김수로. 집중하면 돼. 집중하면 할 수 있어. 끝이 아니라고. 지뢰받지 말아요. 지뢰받. 부모님이 이혼했어. 응. 그래서 아빠는 잠이 든다. 잠이 든다. 애가 2명. 내가 그 남자친구랑 같이 영상 통화를 했는데 내가 거기서 남자친구한테 잘 부탁드린다고 끝나고 진짜 확실하게 그 사람 나오면